ค่ำคืนที่ผ่านมานี้ บอสนก บอสณุ หอบเอาเค้กก้อนใหญ่ บุกไปเซอร์ไพรส์วันเกิดให้ลูกสาวอยู่หน้าเวทีหมอลำดัง ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือ โดยเฉพาะ FC ของน้องอ๊ะอาย สกุณณพร ลูกสาวของนก พงศกร แห่งเสียงวิหค มาพบมาพ้อกันช่วงสายๆ บ่ายๆ ท่านผู้ชม เฮายังมาติดตามการเคลื่อนไหวเรื่องราววันเกิดของน้องอ๊ะอาย สกุณณพร ลูกสาวของพ่อๆ แม่ๆ ยามใดก็เฮ็ดให้เป็นตาฮักเป็นตาแพง เฮ็ดให้ FC ทั้งใกล้และไกลเนาะ มอบความสุข มอบความห่วงใยให้แก่เพิ่นมาตลอด แล้วมื้อนี้เป็นมื้อสันวันดี เป็นวันเกิดครบรอบ 13 ปีของน้องอ๊ะอาย สกุณณพร ซึ่ง FC แฟนคลับก็พากันดักซุ่ม ที่จะเฮ็ดของขวัญมาเซอร์ไพรส์ให้น้องอ๊ะอายมากหน้าหลายตา คนที่สำคัญที่สุดนั่นก็คือพ่อนก พงศกร กับย่าณุ เพิ่นก็ได้กะเกียมเค้กก้อนใหญ่ในค่ำคืนที่ผ่านมานี้ ทั้งวงเสียงวิหคบ่ได้มีการมีงานแสดงในมื้อคืนนี้ น้องอ๊ะอายก็ได้มีโอกาส ได้ไปนั่งอยู่หน้าฮ้านหมอลำ บ่ฮู้ว่าเป็นฮ้านหมอลำตัวใดเนาะ ลูกเพิ่นก็ไปนั่งเล่นกับพนักงานสมาชิกของวงเสียงวิหคนั่นล่ะ พ่อเพิ่นกับย่าณุ เอาเค้กก้อนใหญ่บุกเข้าไปเซอร์ไพรส์หน้าฮ้านหมอลำเลย ท่านผู้ชมเอ้ย เป็นภาพบรรยากาศที่ไผก็บ่คาดคิดคาดฝัน แล้ว FC แฟนคลับที่ไปชมอยู่หน้าฮ้านหมอลำในมื้อวานนี้ก็ได้ พากันเม้ามอย "หั่นนั่นนก พงศกรเด้ นก พงศกรเด้น่ะ พ่อของอ๊ะอายเด้น่ะ เห็นนก พงศกรถือเค้กย่างมาน่ะ" บางคนก็จื่อหน้าจำตา บางคนก็บ่จื่อหน้าจำตา เฮ็ดให้หลายคนสงสัยซุบซิบเม้ามอยกันไปต่างๆ นานา แต่ผู้ที่ตื่นเต้นที่สุด นั่นก็คืออ๊ะอาย สกุณณพร ลูกสาวของพ่อๆ แม่ๆ ไผจะไปคาดคิดคาดฝันว่าพ่อจะบุกมาเซอร์ไพรส์อยู่หน้าฮ้านหมอลำขนาดนี้ ดีแม่บ่ขึ้นไปหน้าเวทีพุ้นแล้วประกาศแฮปปี้เบิร์ธเดย์ลูกสาวเลย โอ้ คันเฮ็ดแบบนั้น ดังทั่วเมืองอุดรแน่นอน ท่านผู้ชม ซึ่งเป็นบรรยากาศที่ดี พ่อก็หอมแก้มลูก ลูกก็บอกฮักพ่อ ทั้งย่าก็มากอดมาหอมหลานสาวของตนเอง ถึงว่าเค้กนั่นจะบ่ก้อนใหญ่ส่ำของผู้อื่น แต่ว่ามันมีความหมายสุดแสนจะมีความหมาย เจบ่าวลาวเห็นแล้วเนาะ เบิ่งสองสามรอบ เห็นคนก็มีฮอยยิ้ม และนอกจากสมาชิกของเสียงวิหคแล้ว ก็ยังมีแฟนๆ ที่มาเบิ่งหมอลำในค่ำคืนมื้อวานนี้ ควักโทรศัพท์มือถือพากันมาถ่ายวิดีโอเอาไว้ โอ้ย อันหนึ่งจะมาเบิ่งนางเอกหมอลำ อันหนึ่งจะมาเบิ่งนางเอกที่มาเบิ่งหมอลำคือกัน โอ้ย กำไรสุดๆ ในงานคอนเสิร์ตมื้อวานนี้ รายละเอียดให้ทุกคนไปชมคลิปนี้ วินาทีพ่อถือเค้กก้อนใหญ่บุกเซอร์ไพรส์ลูกสาวอยู่หน้าหมอลำ แล้วจึงมาพ้อกันในช่วงต่อไป แสดงนะครับ ฝากบอกกันกับนางเอกพงศกร ฝากบอกกันกับนางเอกไพวัน เจนนี่ตา บอกกันกับนางเอกที่ได้รับบทบาทการแสดง แฮปปี้เบิร์ธเดย์ลูกสาว เป็นเพื่อนเดียวให้กันเป็นมวยกันเป็น มาครบแล้วพ่อ จำปาดาขอไหว้พ่อกับแม่ทั้งสอง แม่นมีธุระอิหยังกันเนาะสองท่าน เรื่องการงานเวียกบ้านมารดาบ่ต้องห่วง จำปาเฮ็ดเรียบร้อยบ่มีใดค่ะ ดีแล้วล่ะลูกหลานเอ้ย เรื่องเงินจำปา แม่นครับผม ตอนที่ผมออกมา ผมอยู่นำท่านนี้มาเนี่ยครับพ่อ เมธา นอนทับหยังแน่ปานนั้นล่ะลูก ใหญ่ขึ้นมาเป็นบ่าวแล้ว การแนวใดก็ต้องส่วนต่างพ่อแม่ตั๊ว พ่อกับแม่นะมื้อเขามีลูกเต้าไปอาศัย เวียกแนวใดก็ได้ ว่าพ่อกินแล้ว พ่อชิมแล้ว พ่อแม่นี่หาสู่กินฮอดมื้อตายเพิ่นก็ไปนอนหลับกินเบิ่งเอา เมธาเอ้ย คันบ่อยากคิดเฮ็ดเวียกเฮ็ดงานอยู่เฮือนอยู่ซาน ออกไปหาสร้างคอกสร้างงัวทางนอก แนวมันสิคือล่ะพ่อว่าลูกหลา ไม่ต้องกินบ่ดิ อันนี้คือคลิปวิดีโอล่าสุดของพ่อนก พงศกร กับย่านุเฮ็ดให้ลูกสาว อ๊ะอาย สกุณาภรณ์ ว่าเขาเจ้าฮักขนาดใด คันเขาบ่ฮักอีหลีอีหลอนี่ เขาบ่บุกเซอร์ไพรส์ขนาดนี้ดอก เข้าไปก็จะได้ซื้อบัตรจองตั๋วเข้าไป ซ้ำบ่หนำเนาะ ก็ยังเฮ็ดเลย คนกันมาเป็นสิบสิบคนเลย ย่างนำก้นกันมา แล้วทีมงานของเสียงวิหคก็ไปกองอยู่หน้าวงหมอลำมื้อวานนี้ มื้อคืนนี้ก็หลายเติบได้เป็นสิบสิบคนพุ้น มันเฮ็ดให้ไปแย่งซีนวงหมอลำของเขาเลย นางเอกกับพระเอกกำลังลำกันอยู่ แต่คนที่ชมอยู่ทางด้านหน้าเวทีก็ห่วย พากันจกโทรศัพท์มือถือหันมาเบิ่งเค้กก้อนใหญ่ของบอสนก พงศกร พี้ซ้ำ กลายเป็นว่าบางคนก็บ่ฮู้เด้ ว่าน้องอ๊ะอายมาดักซุ่มเบิ่งหมอลำ บาดจะฮู้มาฮู้ตอนพ่อนก พงศกร ยกเค้กก้อนใหญ่มาให้เป่า อ้าว ตูได้มานั่งเบิ่งหมอลำร่วมกับธิดาหมอลำซั้นตั๊วนี่ อ๊ะอาย สกุณาภรณ์ ก็อยู่นี่ ป๊าโธ่ หลายคนฮู้ก็แฮ่งตื่นเต้นกันไปกันใหญ่ ควักมือถือออกมาถ่ายคลิป ถ่ายรูป ถ่ายฮอย โอ้ย มันเป็นภาพบรรยากาศค่อนข้างว่าอบอุ่นในมื้อวานนี่ ได้เค้กไปทั้งสองก้อน เค้กก้อนหนึ่งก็อยู่ทางบ้านพักเนาะ ก็มีคนมาเซอร์ไพรส์แล้ว เค้กก้อนที่สองเป็นเค้กที่มีความหมายที่สุด ได้มาจากพ่อนก พงศกร และจะมีเค้กก้อนที่สาม ก้อนที่สี่ ในค่ำคืนมื้อนี้แหละ เป็นมื้อที่จะจัดงานวันเกิดของน้องอ๊ะอาย สกุณาภรณ์ เดี๋ยวเฮาติดตามกันตอนต่อไปก็แล้วกัน คลิปนี้ฝากฝังให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี